ณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านฆ่าสัตว์ทุกชนิด อทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านลัก ก๋านโลภ ก๋านโกง กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านประพฤติผิดในกาม ในสามีภรรยาคนอื่น มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านกล่าวเท็จ คือกำปดโกหก ตอแหล เพ้อเจ้อ ติฉินนินทา สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านดื่มสุราและเมรัยของมึนเมา สิ่งเสพติด ฝิ่น กัญชา เฮโรอีน ยาบ้า ยาม้า อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ต่อไปตั้งอกตั้งใจ๋สวดนะ เพื่อถวายเป๋นพระพรชัยมงคล ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชะโต นะ ภิ ชานามิ สัญญิจา ปาณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัชชะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตะถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สั จจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยกำสัตย์แห่งวาจาบทพุทธมนต์นี้ ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า ณ นี้ความกดอากาศมันแปรปรวนผันแปร จะทำหื้อเกิดฟ้าฝนตกลงมาหนักเป๋นบางตี้ ทำหื้อเกิดพายุ ลมร้อน แล้วก็จะมีไฟไหม้ตี้หั้นตี้นี่ ไหม้แพะไหม้ป่าพ่อง ไหม้บ้านไหม้เมืองพ่อง ก็มีข่าวเป๋นประจ๋ำเนาะ ไหม้บ้าน ไหม้โรงงาน อาคารต่างๆ ก็ต้องระมัดระวังเน่อ ป้อออกแม่ออก แล้วก๋านจะออกบ้านออกจองไปเหนือใต้ตกออก ก็ควรระมัดระวัง จะทำก๋านทำงานตากแดดตากหยังล้ำไป ก็ระมัดระวัง มันจะเป๋นเรื่องแต๊บ่แต๊ เฮาก็บ่ฮู้เนาะ เขามาอู้ตุ๊เจ้าฟัง ตุ๊เจ้าสังเกตดูก็บ่ลังอย่างเขาว่าอย่างก้า ปี๋นี้คนต๋ายนักเน่อตุ๊ลุง เป๋นลมต๋ายหรอ ส่วนมากคนเฒ่าคนแก่ คนหนุ่มก็มีพ่อง โอ้ สูไปฮู้ได้จาใด ผมเป๋นกรรมก๋านโล ในองค์กรนั้นองค์กรนี้นะโยมนะ ก็ระมัดระวังเน่อ มันเป๋นแต๊เหมือนกั๋นนะ มันเป๋นแต๊ มันจะกิ๋นข้าวบ่ลำก็มีเนาะ พยายามกิ๋นข้าวเน่อ ต๋ามคาบต๋ามมื้อเน่อ ตุ๊ลุงนี่ตึงกิ๋นนะ ก็ยกตั๋วอย่างเนาะ มีหั้นวัน เมื่อเจ๊าก็กิ๋นข้าวต้ม เมื่อตอนก็กิ๋นหินน้อย ก็นึกว่ามันไม่เป๋นไร ขนาดเปิดแอร์นะ ตี้เปิ้นซื้อมาตานนั่นน่ะ เปิดแอร์สัก 3 โมงป๋ายนะกว่า มันยังมีเหื่อซึมออกมา เอ๊ะ มันผิดปกติแล้วเนี่ย บ่ล่างเป๋นปิ๊เข้าเหียกะ ก็เลยเอานมกล่องเนาะ นมอะ นึ่งกล่องตี้แจ้ตู้เย็นมาดื่ม โอ้ หายไปเฮ้ย เนี่ย ประมาทบ่ได้นะ อย่ามาต๋ายง่ายๆ อย่างนั้นเลยเนี่ย ฉะนั้นญาติโยมกิ๋นนี่เน่อ ญาติโยมเน่อ มันบ่ลำนะ ตุ๊ลุง ลำก็จ้าง บ่ลำก็จ้างหื้อกิ๋น อันนี้ก็ขอฝากไว้ สำหรับเมื่อตะวันวามาเถิงปัจจุบันเนี่ย แถวตี้ใก้วัดหนองตอง บริเวณวัดหนองตองเนี่ย มีฝนเน่อ มีแต่ลม ตี๋มาบั้งบั้งนะ ก็นึกว่าจะลงหาบะบะบะ หายแซ็บหายสอย มันไปตางใดอะ อย่างวันนั้นน่ะ ในเมืองตกเนาะ ลงมาตางหางดงก็ตก จะมาเถิงหนองตองหายแซ็บเปียะ ปะ อย่างใดฮะ ก็อย่างว่าเปิ้นบอกฝนมันบ่ตกค่อยใบไม้ มันก็ธรรมดา อันนี้ก็หนองตองตะวาบ่มีรายงานว่าฝนตก อากาศก็ฮ้อนอยู่ญาติโยม ฮ้อน ระวังระงับสติอารมณ์หื้อดีเน่อ จะไปหื้อมันฮ้อนตังใดนะ ไฟไหม้ตังใดเนี่ยมันเดือดร้อนนะเนาะ ระมัดระวัง และอีกประก๋านนึ่ง ปัจจุบันบ่าเดี่ยวนี้อุณหภูมินะ ตี้อาตมาภาพนั่งบนเตียงนี่นะ อู้จ๋าเนี่ย บรรยายปฏิกิณณกธรรมะเนี่ย 22 องศา 22 องศา ตั้งแต่เมื่อตะวันวากิ๋นหัวงายเรียบร้อยแล้ว ตุ๊เจ้าก็ตึงไปตี้ไหน แต่ว่านั่งเตสน์ธรรม อัดเทปเสียงธรรม จะไปไว้ตางสถานีวิทยุสองสถานีด้วยกั๋น คือ รด. กับสถานีประเทศไทย ใจ๊เวลานั่งเตสน์หลายชั่วโมงอยู่ ฉะนั้นญาติโยมตะวานี่กิ๋นหัวงายก็ตึงไปไหน มื้อต๋อนฉันข้าวเรียบร้อยแล้วก็ไปไหนอะ ตึงออกไปไหน มันฮ้อนนะ ก็เลยนั่งพักผ่อนอยู่ในห้องอะ ตลอดจ๋นค่ำจ๋นมืด อาบน้ำอาบท่าไหว้พระเรียบร้อยแล้วก็นอนหลับ หลับพอ 4 ทุ่มมาเนอะ เพราะบ่ได้ไปจาริกตี้ไหน เตสน์เตสนาธรรมตี้ไหน อันนี้กิจตะวาเนาะ นอกจากอู้กับญาติกับโยม เปิ้นมาทำบุญกายวันเกิดกา ตานนั่นตานนี้ นี่ก็มีพ่อง ป้อออกแม่ออก ปี๋นี้โฮงยาหางดอกตึกสงฆ์เนี่ยนะ เปิ้นจะมีงานปอยหลวงเนอะ เปิ้นจะมีงานปอยหลวง เดือนกรกฎาคม วันตี้ 11 กับวันตี้ 12 เดือนกรกฎาคม เปิ้นก็มีใบกุศลบอกบุญ ทุกวัดทุกวา ในจังหวัดเจียงใหม่เฮาและต่างจังหวัด แต่ละอำเภอนั้นจะต้องแห่ต้นขวตานเข้า เหมือนกับปอยหลวงเนี่ยนะ จะแห่ต้นขวตานเข้าไป เพราะรายจ่ายตึกสงฆ์เนี่ย ปี๋นึ่งจะเป๋น 30-40 ล้านบาท ก้ายุกก้ายา ก้านั้นก้านี้ จิปาถะ มันบ่ใจ้ก้าตุ๊เจ้าในเจียงใหม่ลอ โต้ 10 กว่าจังหวัด 15-16 จังหวัด สะเตื้อก็มาตางอีสาน ภาคใต้ ภาคกลางมา นะ มาฮักษานี่ ฉะนั้นญาติโยมรายจ่ายมาตึงสูง แต่คนบริจาคมันน้อยนะ มันบ่นักสักเต้าใด ฉะนั้นปี๋นี้เปิ้นจะมีงานปอยหลวง มันปึงหน่อย เพราะว่าเป๋นอาคารตี้ตุ๊เจ้าได้ไปฮักษาตั๋วต๋นกั๋นอยู่ตี้หั้น แม้แต่ตุ๊เจ้าหนองตองเกยนอนหั้นหลายเดือน พระภิกษุเนี่ยญาติโยมก็ฮักษาฟรีละ ก้ายามันแปงอะเนาะ ฮักษาฟรี อาตมาฮักษาเมื่ออั้นหลายเดือนเนี่ย ถ้าจะคิดเป๋นปัจจัยแล้วจะเป๋น 500,000 ปู้น บ่ได้จ่ายหื้อเปิ้นสักบาท ญาติโยม จะเป๋น 500,000 ปู้นนะ ถ้าเป๋นคนบ้านได้ขายไฮ่ขายนา อันนี้อยู่วัดขายตี้บ่ได้ ฉะนั้นญาติโยมจึงขอเจริญพรแจ้งเดี๋ยวนี้เนอะ ใผจะฮ่วมเป๋นต้นครัวตานกับอาตมาภาพ เจิญได้เนอะ ต๋ามก๋ำลังศรัทธาเนอะ เฮาจ้วยภิกษุไข้นะ เหมือนเฮาได้ฮักษาพระพุทธเจ้าเนอะ เพราะพระสงฆ์ตังหลาย ก็เข้ามาบวช จะอู้ง่ายๆ ก็เป๋นลูกศิษย์ของพระพุทธเจ้า ตึงวันเนี่ย พระพุทธเจ้าเนี่ยญาติโยม ต้านเป๋นคนอินเดียเนาะ เฮาอยู่เมืองไทย เถิงเฮาบ่ได้หันต๋นจริง แต่เฮาก็ได้มีธรรมะ มีหัวข้อศีล มาเป๋นข้อยึดเหนี่ยว ข้อปฏิบัติ ดังอาตมาภาพได้อู้ได้จ๋าว่า ถ้าใผมีศีล ใผมีธรรม ก็มีพุทธเจ้าอยู่ตวย จะไปตี้ไหนก็มีพุทธเจ้า มานอนอุ่นยา ก็มีพุทธเจ้าเฝ้าอยู่ดูแลอยู่ นะ ก็เลยบ่กั๋วต๋าย นะ ต๋ายเป๋นเรื่องธรรมดา นะ ความดีนั้นมันเป๋นของแต่ละบุคคล แต่ความต๋ายก็เป๋นของแต่ละบุคคล ความดีมีก๋านซื้อ มีก๋านขาย ถ้าใค่ได้ก็ทำเอาคนเดียว แต่ความต๋ายนั้นมันตึงหนีบ่ป๊น แต่ก่อนจะต๋ายเปิ้นก็ดูแลฮักษา หมอจ้วยกั๋น บ่ว่าโฮงยาไหนอะ ญาติโยม อย่างอาตมาภาพประกาศหื้อญาติโยมจ้วยกั๋นซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โฮงยาหางดงนั้น ก็ยังบ่กุ้มเลยนะ ยังบ่กุ้มเตื้อ แต่ก็ตั้งเป๋นต้นขวดตาล แห่ไปตานเป๋นปอยหลวง ตี้โฮงยาสวนดอกตึกสงฆ์เนาะ ในเดือนกรกฎา ถ้าญาติโยมมีศรัทธามีเจตนาจะร่วมบุญกับตุ๊เจ้า ก็มาฮ้ายมาฮอมกั๋นได้เน่อ เพราะก้าอู้ เพราะเฮาบ่ได้เอาเข้าปกเข้าถุงตั๋วเอง บ่ได้เอามาใจ๊ส่วนตั๋ว เพราะเฮาได้หื้อตานร่วมกั๋นเนี่ย ได้ดูแลตุ๊เจ้าพระเณร ฮักษาดูแลตุ๊เจ้าพระเณร บ่ว่าอาหารก๋านกิ๋น บ่ว่าเครื่องนุ่งห่ม ยาฮักษาโรคต่างๆ หื้อจีวิตสืบจีวิตของตุ๊ของเณรเน่อ ฉะนั้นจึงขอประกาศบอกหื้อศรัทธาญาติโยมเศรษฐีผู้ใจ๋บุญตังหลาย จ้วยกั๋นเน่อ จ้วยกั๋นเน่อโยมเน่อ ต้านตังหลาย หลายวันมานี้ได้มีโยมเนี่ยมานั่งอู้นั่งจ๋าเรื่องพญามาร เรื่องพญามาร เปิ้นก็ถามว่ามันมีแต๊ว่าหลวงป้อ เขาว่าพญามาร พญามาร พระพุทธเจ้าสู้กับมารเนี่ย จ๋นเอาชนะได้ ก็มีเปิ้นไปกล่าวไว้เนาะ แต่ในหลักนั้นน่ะ มารก็คือสิ่งตี้ทำหื้อเฮาต๋าย หรือว่าสิ่งตี้ฆ่า หรือขัดขวาง บ่หื้อเฮาได้มีโอกาสทำความดีได้อย่างสะดวกสบาย ไอ้มารตั๋วเนี้ยคอยก๋ำจัดความดีตี้มีอยู่ในตั๋วของคนหื้อออกไป มารเนี่ย ญาติโยมตังหลาย ต๋ามหลักตี้ได้ศึกษามาเนาะ ถ้าจ๋ำบ่ผิดนะ มีนึ่ง ขันธมาร สอง กิเลสมาร สาม อภิสังขารมาร แม่นเนาะ ถ้าว่าผิดอภัยด้วยเน่อ สี่ มัจจุมาร ห้า เตวปุตตมาร ถ้ามันผิดอี้นะ ขออภัยด้วยเน่อ ต้านบ่ฮู้ ขันธมารนี่ก็เกี่ยวกับเรื่องเบญจขันธ์เนี่ยก็คือขันธ์ห้า ขันธ์ห้านะ มีรูป เวทนา สัญญา สังขาร วิญญาณ อันนี้ก็เป๋นมาร เพราะใดญาติโยม มันจะเป๋นสิ่งตี้ปรุงแต่ง เป๋นตุ๊กข์ บ่ทน บ่คงทนถาวร ถูกบีบคั้น ความหิว ความกระหาย ความเจ็บไข้ได้ป่วย เฮาจะต้องดูแลรักษามาตลอด เนี่ย อย่างตุ๊เจ้าน้องตองและญาติโยมตี้ประสบกั๋นเนี่ย